హాయ్ ఆల్, అందరు బాగున్నారా? మేమైతే బాగున్నాము. నేను జెసికా బాగున్నామండి. మీరు కూడా బాగున్నారు అనుకుంటున్నాను. సో ఈరోజు యాక్చువల్గా ఒక చిన్న చిట్కా చెప్దామని చెప్పి వచ్చానమాట. ఈ వీడియో తీస్తున్నాను. సో ఏంటి అంటే, ఈ క్లైమేట్ అంటే ఇప్పుడున్న సిచ్యువేషన్ ప్రకారం ఈ క్లైమేట్ చాలా కూల్గా ఉండి మనకు కోల్డ్ కాఫ్ ఓవర్గా వచ్చేస్తుంది అనమాట. సో నాకు కూడా యాక్చువల్గా ఒక 1 వీక్ దాటిపోయింది నాకు కాఫ్ ఉండబట్టి, ఇంకా అది తగ్గలేదు. సో ఏం చేశానంటే 1 వీక్ అయినా కూడా ఇంకా తగ్గకోకుండా ఉంటే, అది కూడా కాకుండా ప్రెగ్నెంట్ కదా. సో ప్రెగ్నెంట్స్ మనము ట్యాబ్లెట్స్ కానీ టానిక్స్ కానీ తీసుకోకూడదు అని చెప్పి డాక్టర్స్ చెప్పారు. సో ఇంకేం చేయాలో అర్థం కాలేదన్నమాట. ఓవర్గా దగ్గు వచ్చేసి మొత్తము పొట్టంతా నొప్పిచ్చేసేసి చాలా ఇబ్బంది పడాను ఈ 1 వీక్ అంతా కూడా. సో లాస్ట్కి ఏమైందంటే, లోపల ఒక చిన్న నాలుక ఉంటుంది కదండి, తిరునాలిక అని అంటారనమాట ఇక్కడ మా వైపు. మీ సైడ్ ఏమంటారు నాకు తెలీదు. సో తిరునాలిక అనేది ఒక లోపల ఉన్న చిన్న నాలికకు ఏదో ఒక మందు పెట్టుకుంటే అది పైకి వెళ్ళిపోతుంది, దగ్గు ఉండదు అని అన్నారు. బట్ ఆ మందులు ఎక్కడి నుంచి తేవాలి, అది మంచిదో కాదో తెలియదు. మళ్ళీ అదొక పెద్ద క్వశ్చన్ మార్క్. అందుకేం చేశానంటే, ఒక అమ్మమ్మల నాటి ఒక చిట్కా ఒకటి ఉందన్నమాట. మీ అందరికీ తెలిసి ఉండొచ్చు, బట్ మర్చిపోయి ఉంటారు. సో అది గుర్తు చేద్దామని చెప్పి నేను ఈ వీడియో తీస్తున్నాను. సో అదేంటంటే, ఇది మిరియాలు ఉంటాయి కదా. సో మిరియాలను పొడి చేసి, సో కల్లుప్పు ఉంటుందిగా, కల్లుప్పు అంటే రాళ్ళుప్పు. సో రాక్ సాల్ట్, రాళ్ళుప్పు తీసుకొని మిరియాల పొడి, పెప్పర్ పౌడరు కొంచెము అండ్ మిరియాల పొడి, అది మీ బొటన్ వేలు ఉంటుంది కదా. సో బొటన్ వేలు మీద ఇక్కడ పెట్టేసుకొనేసి మీరు పొద్దున్న లేచిన వెంటనే వాటర్ తాగకుండా, ఇంకా పళ్ళు ఏం తోమలేదు, పడగడుపునే ఏం చేయాలంటే, ఇలా లోపలికి తీసుకెళ్ళి ఆ తిరునాలిక దగ్గర మీరు ఇలా పైకి పెట్టేసి ఇలా ఒత్తాలన్నమాట, కొంచెం లైట్గా మెల్లగా. సో ఒత్తేసారనుకోండి, సో ఒత్తిన వెంటనే అది లోపల ఏదైతే మీకు ఇన్ఫెక్షన్ లాంటిది ఉంటుందో, అది ఆ ఉప్పు, కల్లుప్పు కదా, రాళ్ళుప్పు కాబట్టి కొంచెం కుచ్చుకుంటుంది అనమాట. సో కొంచెం లైట్గా రక్తం వస్తుంది అంటారు. బట్ నాకైతే ఏం తెలియదు, ఎందుకంటే లోపల కాబట్టి కనిపించదు. అండ్ బయట ఇక్కడైతే మామూలుగా పల్లెటూర్లలో అలా పెట్టే వాళ్ళు ఉంటారు. బట్ ప్రెగ్నెంట్ కాబట్టి నువ్వే ట్రై చెయ్యి అని చెప్పి చెప్పారనమాట. సో నేనే ట్రై చేశాను. సో దానివల్ల చాలా రిలీఫ్ వచ్చింది నాకైతే. అది పెట్టుకున్నాను అంటే ఒక 3 times అనమాట. అలా పెట్టిన వెంటనే మీకు సలైవ్ అనేది ఒక వాటర్ రూపంలో మొత్తం ఇట్లా పడిపోతుంది అనమాట. సో అప్పుడు ఏం చేయాలంటే, మీరు వాష్రూమ్లోకి వెళ్ళేసేసి ఇలా వంగేసి చేయండి. బట్ ప్రెగ్నెంట్ కాబట్టి అలా వంగి మనం చేయలేము కాబట్టి, ఒక స్టూల్ వేసుకుని కూర్చొని మీరు చేయొచ్చు. అండ్ అలా ఒక 3 times అనమాట. సో అలా ఫస్ట్ టైం వేసుకుంటారు కదా. సో మిరియాల పొడి ఫస్ట్, దానిపైన కల్లుప్పు కొంచెం పెట్టేసుకొనేసి అది అలా ఒత్తేసినప్పుడు కొంచెం పడిపోద్ది అనమాట. అప్పుడు మీకు దగ్గు వస్తుంది, కంటిన్యూస్గా దగ్గు అనేది కంపల్సరీ వస్తుంది. సో బట్ స్టిల్ మీరు ఆ చేయి తీయకుండా కొంచెం సేపు, ఒక కొన్ని సెకండ్స్ అంతే, మనం నిమిషాలు గంటలు పెట్టుకోని అవసరం లేదు. సో కొన్ని సెకండ్స్ అట్లా పెట్టేసుకొనేసి మీరు ఉన్నారనుకుంటే దాని తర్వాత మళ్ళీ తీసేసేయాలన్నమాట. అలా ఒక మినిమం అలా పెట్టుకొని ఒక 15-20 seconds, లేదంటే ఒక 1/2 minute 30 seconds వరకు అట్లా పెట్టుకొని ఒకసారి మళ్ళీ అట్లానే అలా 2 times చేయండి. సో అలా 2 times ఓన్లీ పడగడుపుని మాత్రమే 1 day చేసి చూడండి. కంపల్సరీ 100% రిజల్ట్ అనేది చూస్తారు. ప్రెగ్నెంట్ అనేదే కాదు, ఎవరికైనా కూడా ఇది ఉపయోగపడుతుంది అనమాట ఖచ్చితంగా. సారీ. సో కంపల్సరీ ఇది ఉపయోగపడుతుంది. అది ఇంకా చాలా వరకు తగ్గింది నాకైతే.
సో ఇంకొకసారి రేపు కూడా చేసేస్తే నాకు మొత్తానికి తగ్గిపోతుంది అనమాట. సో అలా మీరు కూడా ట్రై చేయొచ్చు. అండ్ ఇలాంటి చిట్కాలు కానీ లేదంటే నా కూతురి చిన్న చిన్న మాటలు, ముద్దు ముద్దు మాటలు అన్ని వీడియోలు, లేదంటే మేము ఇంట్లో చేసే వంటలు కానీ ఇలాంటివి ఏమన్నా కూడా మీరు చూడాలి కొంచెం రిలాక్సేషన్ కోసము అని అనుకుంటే మీరు నా వీడియోస్ మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, మా వీడియోస్ వాచ్ చేయండి అండ్ షేర్ చేయండి. చాలామంది కూడా ఈ యొక్క చిట్కా అనేది చాలామందికి కూడా ఉపయోగపడుతుంది. సో మీకు నచ్చినట్టయితే మీరు లైక్ చేయండి. లైక్ చేయడం వల్ల ఇంకా కొంతమందికి అది రికమెండ్ అయ్యే ఛాన్సెస్ ఉంది యూట్యూబ్లో. సో లైక్ చేయండి అండ్ షేర్ కూడా చేయండి. సో థ్యాంక్ యూ సో మచ్. బాయ్.